아빠이 계곡 트레킹을 갑니다. 오늘 하루 일정 다 비워놓고 트레킹 갑니다. 노를 몇 번 넘어야 돼? 몰라요? So many. 아주 많이? 아이 거기 찍히는 거 거기 같이 걸어가야 NG잖아. 여기서부터 1시간이야. 여기까지. 올라갔어? 아, 힘 무지가 빠졌네. 들어가요? 올라갈 거야?
와. 와. 오늘 왕복 20km. 왕복을 해서 20km 딱 나왔습니다. 지금 숙소까지 가면 20km 나옵니다. 5만보 찍고 왔습니다. 폭포를 못 볼 뻔했는데 드디어 보고 왔습니다. 폭포. 안 간다고 하는 걸 억지로 끌고 갔습니다. 고생했습니다. 안다.